ขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจู๋ผู้จู๋คน ตี้ก่ำลังสดับฮับฟังรายก๋านวิทยุ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง หรือว่าไปฟังตางเฟซบุ๊ก ยูทูบ หรือช่องทางต่างๆ กลุ่มไลน์ก็ต๋าม เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่งแล้ว ต๋ามสัญญากั๋นเอาไว้ ว่ากู้วันเสาร์วันติ๊ด ทุกๆ วันเสาร์วันติ๊ดนี่ ตั้งแต่เวลา 8 โมงหลังเคารพธงชาติแล้ว จ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ก็เฮาจะได้มาอู้มาเอ่ย มาตักมาตาย นำปกิณกะต่างๆ มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น เจ๊าวันนี้ก็ตรงกับวันติ๊ดตี้ 2 กรกฎาคม ตะวานี่ก็รอความหวังกั๋นไปแล้ว บางคนก็ผิดหวัง บางคนก็สมหวัง ก็เอาต๋ามดวงต๋ามโจคจะต๋ากั๋นไป เล่นได้ปอหอมปากหอมคอ แต่จะไปโมงมงายนักล้ำมันก็บ่ดี จะว่าบ่เล่นเลยมันก็เป๋นความหวัง อันนี้บ่ได้แนะนำ บ่ได้ห้ามเนาะ แต่เอาต๋ามใจ๋ชอบ เอาตี้สบายใจ๋แล้วกั๋น บ่ว่ากั๋นอย่างอี้ แต่ทั้งนี้ทั้งนั้น เฮาก็ต้องทำงาน ต้องหาเงินโดยก๋านออกแฮงออกทำงาน อะหยังตี้จะได้มาง่ายๆ นี่มันก็รอไปก่อน มันอาจจะยากอยู่ อยู่ตี้ว่าบุญกุศลตี้เฮาได้สร้างได้ทำเอาไว้เมินก่อ เอาไว้นักก่อ มันมาส่งผลเฮาก่อ นี่ ก็ทั้งนี้ทั้งนั้น เฮาก็โดยหาเงินด้วยแรงก๋ายแรงใจ๋ของเฮา สบายใจ๋กว่า วันนี้ตรงกับวันตี้ 2 กรกฎาคม เป๋นวันพระใหญ่ บางคนบางท่านก็ป้ออุ๊ยแม่อุ๊ย ป้ออี้แม่ ป้อออกแม่ออก บางคนก็อยู่ตี้วัดอยู่ ยังมาบ่เถิงเต๊อะ อันตุ๊ปีนี่ก็ก่ำลังลงจากวิหารมาเถิงก็ฉันข้าวได้หน้อยนึ่งก็มาเข้ารายก๋านกั๋นต่อ บ่เป๋นหยัง ผ่อย้อนหลังก็ได้เนาะ ฟังย้อนหลัง ผ่อย้อนหลังต๋ามช่องยูทูบต่างๆ เฟซบุ๊ก หรือช่องเพจต่างๆ ไลน์กลุ่ม เฮาก็มี ก็เปิดไปฟังย้อนหลังได้ บ่เป๋นหยังเหมือนกั๋น ตี้แน่ๆ ก็คือ วันศีลวันพระ เฮาก็บ่ดีลืมบ่ดีละ เข้าวัดเข้าวากั๋นไป ฮักษาฮีตฮอยบ่าเก่าของเฮาไว้ จะไปหื้อมันหายสูญหายไป มีลูกมีหลานก็แนะนำ ยิ่งวันศีลวันพระมันตรงกับวันเสาร์วันติ๊ดนี่นะ เอาลูกเอาหลานไป เออ ไปกับป้ออุ๊ยแม่อุ๊ย ไปกับป้อหม่อนแม่หม่อนเน่อ ไปวัดไปวา อย่างน้อยละอ่อนมันก็จะได้เฮนฮู้ไปในโต จะได้เฮนฮู้ประสบก๋ารณ์ไปในโตว่า เออ เฮาใหญ่มาเฮาต้องเป๋นอย่างอี้อย่างอั้นนี่ เปิ้นฮ้องว่าเป๋นต้นบุญต้นแบบ เป๋นต้นแบบต้นบุญตี้ดี ตั๋วอย่างตี้ดี เฮาต้องนำละอ่อน เพราะละอ่อนก็อย่างตี้บอกว่า มันก็เหมือนผ้าขาว มันก็เหมือนผ้าขาว เฮาเอาสีหยังไปแปดไปป้าย มันก็เหมือน มันก็ไปสีนั้นเหมือนกั๋น ละอ่อนมันจะฮู้จะจ๋ำ มันจะจ๋ำจะผ่อในก๋านกระทำ เฮามานั่งสอนบ่ดายอย่างเดียวนี่มันเบื่อ มันบ่ใค่ฟังหรอก วัยละอ่อน วัยสมาธิสั้น เป๋นวัยตี้อยู่นิ่งบ่ได้ อยู่นิ่งได้บ่เถิง 5 นาที เอาละ วัยนี้ก่ำลังวัยซน วัยเฮนฮู้ อยากเฮนฮู้ เฮาก็ต้องสอนหื้อเขาในตางตี้ถูก สอนหื้อเขาในตางตี้ดี เป๋นแบบอย่างตี้ดี ก็เถิงบอกว่าเวลาเข้าไปวัดไปวา หรือมีงานบุญอะหยัง หรือว่าต๋อนเจ๊าตื่นเจ๊ามา ละอ่อนมันตื่นมาตวย ป้ออุ๊ยเยียะหยัง แม่อุ๊ยเยียะอะหยัง นี่ เฮาก็สามารถตี้ว่า เออ วันนี้ป้ออุ๊ยแม่อุ๊ยจะไปทำบุญนะ วันนี้ตุ๊เจ้าเปิ้นจะมาบิณฑบาตหน้าบ้านนี่ ตื่นเจ๊าเน่อ เฮาก็ ละอ่อนมันก็จะได้ตื่นเต้น ตื่นเต้น วันนี้จะทำบุญ โอ้ ได้บุญอย่างอั้นอย่างอี้ เฮาก็ว่าไป ละอ่อนมันตึงชอบดู ละอ่อนมันชอบฮะ มันก็ใค่ตื่นเต้น มันก็ใค่ทำตวย เจ๊ามาละอ่อน มันก็ฝึกหื้อละอ่อนได้ตื่นเจ๊าตวย ได้เฮียนฮู้ตวย เป๋นประสบก๋ารณ์ของละอ่อน เนี่ย จะไปป่อยปละละเลย จะไป บ่เป๋นหยัง ป้อแม่ไปเยียะก๋าน ป้ออุ๊ยแม่อุ๊ยเล้งหื้อก็ป่อยเลย ต๋ามเลย มันก็ลุไปพ่อง อะหยังไปพ่อง โอ้ บางทีป้ออุ๊ยแม่อุ๊ยโลนตันก็มี แล่นบ่ตันมันน่ะ ว่า ลบปั๊ดลบแป๊ดมันตึงไป เฮาก็เกยเป๋นดู ต๋อนเฮาเป๋นละอ่อน เฮาตึงอั้นดู ยังจ๋ำได้อยู่ วัย ต๋อนโมงออกนี่ ปะโต้ ใก้ปี๋ใหม่นี่ ใก้สงกรานต์ปี๋ใหม่บ้านเฮานี่นะ ลัก ไอ้ อุ๊ยกะ อุ๊ยเปิ้นอันโมงต่ำอยู่หั้นนี่กะ แล้วเปิ้นขางดู เปิ้นขางโมงอะ ใผไปลักเน่อ เอาไว้กิ๋นสุก โมงง่าย เผลอกำเดียว ลับแลบลับแลบ อุ๊ย มึงกำเดียวนี่ หายแซ็บ มันเป๋นวัยตี้อยากเฮียนฮู้ เป๋นวัยซนตี้อยากฮู้ อยากหัน อยากทำ อยากลองกู้สิ่งกู้อย่าง เพราะฉะนั้นเถิงเป๋นวัยตี้เฮาต้องคอยดูแลประคบประหงมเอาไว้ ก่อนมันลุไปก็ ทีนี้มาแก้ลำบาก มามีปัญหา มา โอ้ย มาบ่นเป๋นกรรมเป๋นเวรอะหยังล้ำเลิศ นั่น ไปโต้ษกรรมโต้ษเวร เฮาต้องจ้วยกั๋นดูแล ในเมื่อเฮาพร้อมตี้จะมีเปิ้นออกมาแล้วเนี่ย เฮาก็ต้องจ้วยกั๋นดูแล จะไปป่อยปละละเลย จะไปป่อยหื้อเป๋นภาระคนอื่น จะไปป่อยหื้อเป๋นภาระของสังคม ตึงวันนี้ละอ่อนเฮหายนี่เปอเลอะ หลายตี้หลายตาง เป๋นเด็กจรจัดกา เป๋นเด็กก้าวร้าวกา เป๋นเด็กอันนั้นอันนี้ มันตึงมีสะปะ เพราะฉะนั้นจ้วยกั๋นนะ จ้วยกั๋นดูแล สอดส่องดูแล หันอะหยังตี้เฮาจ้วยได้ เฮาก็จ้วยกั๋นไป จ้วยเหลือกั๋นไป ก่อนจ้วยบ่ได้ เฮาก็หาช่องตาง หาโครงก๋าน หรือว่าหาหน่วยงานตี้เปิ้นเกี่ยวข้อง บอกกล่าวจี้แนะ บอกหื้อเปิ้น แนะนำเปิ้น เหมือนกั๋น ศรัทธาญาติโยมตังหลาย อย่างช่วงนี้เนี่ย มันใก้เข้าพรรษา เดือนหน้าวันตี้ 2 นี่ก็เข้าพรรษาแล้ว แหมเดือนเต็มๆ ก็จะเข้าพรรษา ก่อนเข้าพรรษานี่ก็เฮาไปมีลูกมีหลาน มีเหลน มีคนฮู้จัก ก็สามารถแนะนำเอาไปโบสถ์ โบสถ์ภาคเข้าพรรษา อย่างน้อยก็โบสถ์สัก 3 เดือน เอาพรรษาสักพรรษานึ่ง ก่อนโบสถ์ 5 วัน 7 วัน มันก็ถามว่าดีก่อ มันก็ดี มันก็ยังได้มีบุญได้นุ่งผ้าเหลือง ถามว่าได้หยังก่อ มันก็ได้พ่อง แต่มันบ่เต็มเม็ดเต็มหน่วย ก็เหมือนเฮาอาบน้ำ ศรัทธาญาติโยม เปิดก๊อก เปิดฝักโบละไว้ แล้วก็โลนก๋ายซิ่ว อาบน้ำแล้ว นั่น มันบ่ได้ขัดขี้ไคล บ่ได้ถู บ่ได้ขัดเก๋า ก่อนโบสถ์ 5 วัน 7 วัน ได้จื้อว่าอาบน้ำเหมือนกั๋น แต่ขี้ไคลกา อะหยังตี้มันสิ่งสกปรกตี้มันติดไปต๋ามร่างก๋าย บ่ได้ขัดเก๋า บ่ได้เจ็ดถูออก บ่ได้ถูสบู่ เหมือนกั๋น ลองเฮาโบสถ์สักพรรษานึ่ง เอาละเอกละอ่อน ใผก็ได้ เป๋นลูกเป๋นหลานเฮาก็ได้ หรือใผเบ่อโผก็เอาโผมา ไล่โผมาโบสถ์ อันนี้บ่ต้าเน่อ อันนี้บ่ต้า มาโบสถ์เอาพรรษา อย่างน้อยก็ได้จื้อว่าเป๋น ได้ผ่านก๋านโบสถ์ ได้เป๋นน้อยเป๋นหนานมาแล้ว นี่ เป๋นคนสุขไปแล้ว ก็หาตี้โบสถ์กั๋น ต๋ามสถานตี้ต่างๆ ใก้วัดใก้วา บ่าเดี่ยวนี้เปิ้นตึงโบสถ์กั๋นหมดดู จ้วยกั๋นมาโบสถ์กั๋น พอตึงวันนี้ตุ๊เจ้าพระเณรอย่างตี้เฮาฮู้เฮาหันนั่นแหละ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าพระเณรวัดนี่โปโธ่ ใหญ่โตกว้างขวาง อลังก๋าน มีพร้อมหมดกู้อย่าง ตุ๊เจ้ามีต๋นเดียว ผ่อดูแลบ่กุ้ม ตี้เหลือก็นกกาหนูกั๋น โดยเฉพาะนกกาแก๋ของกู ของกูอยู่บนหลังคาปู้นน่ะนะ มันมายึดเอาหมดอะ ป๋ายปอ สูมาศรัทธาญาติโยมตังหลาย ขี้หดลงมาแหม เป๋นก๋านตุ๊เจ้าหันก่อ โอ้ มันตึง เปิ้นฮ้องว่าเป๋นเตวทัตเนี่ย กับตุ๊เจ้านี่นะ นกกาแก๋กับตุ๊เจ้านี่นะ เป๋นเตวทัตกับพระพุทธเจ้านะ มันตึงแก้ปัญหาบ่ได้ มันตึงมาของกู ของกู ลู่หยาดกั๋นอยู่หั้นน่ะ เกิดออกมาก็เอามา ของกู ของกูอยู่บนหลังจ๋อง เอามาโบสถ์กั๋น มาจ้วย อย่างน้อยได้มาศึกษาพระธรรมวินัย อย่างน้อยก็จะได้มาจ้วยกั๋นเฝ้าวัดเฝ้าวา จ้วยกั๋นดูแลปัดกวาดทำความสะอาดวัดวาอาราม มันจะบ่หม่นบ่หมอง ก็ตุ๊เจ้าต๋นเดียวสองต๋นนี่มัน โอ้ มันดูแลบ่กุ้มเน่อ บ่ใจ้ว่าเป๋นตุ๊เจ้าสบายอย่างตุ๊ เหมือนสมัยก่อนเปิ้นว่าสบายอย่างตุ๊ สบายอย่างอี้ไปโบสถ์เหไป โอ้ ต่างๆ นานา บ่าเดี่ยวบ่มีแล้ว มันล้าไปแล้ว ก็กึ๊ดผ่อเต๊อะ ตุ๊เจ้าพระเณรเนี่ย ก็มันสบายอย่างตี้ว่านั้นก็ บ่มีใผลาสิกขาไปหรอก มันก็อยู่เป๋นตุ๊ปู่ตุ๊ปออยู่ในวัด ลู่กั๋นอยู่ในวัดลุบๆๆๆ อะกะ บ่าเดี่ยวตึงวันผ่อเต๊อะ มีต๋น สองต๋น สามต๋น เอ๊ะ ต๋าอั้นน่ะ ซ้ำโดยเฉพาะสามเณรนี่ หาไปเต๊อะ หายากหาเย็น โอ้ย เอามาโบสถ์ได้ กว่าจะกล่อมหื้ออยู่ได้ อยู่ได้เมินนาน ขึ้นวัยรุ่น ขึ้นวัยสรุ่นขึ้นมาปุ๊บ เอาละ นารีพิฆาตไปละ เริ่มละ เริ่มตี้มีจิตมีใจ๋ ไปบิณฑบาตก็ต๋านี่เหล่ผ่อสาวน้อยปู้นนะ แล้วก็แอ้มแอ้มอาย บิดไปบิดมา หล้าต๋ำหล้าบาตร ปอหลุดมือน่ะ เขิน สุดท้ายก็ลาสิกขาไป ก็บุญผ้าเหลืองเปิ้นมาเต้าอั้น เฮาก็บ่ว่ากั๋น อันนี้ เนี่ย ก็มีอย่างตี้ว่า ศรัทธาญาติโยมตังหลาย ใผมีลูกมีหลานมีหยัง อย่างน้อยก็เอามาโบสถ์ โบสถ์ใก้วัดใก้วาเฮาหั้นเนาะ อย่างน้อยจ้วยตุ๊ลุงตุ๊ปอตุ๊ปู่ เปิ้นเฝ้าปัดกวาดวัดวาอาราม หรือจะโบสถ์เฮนยาวไปเลยก็อนุโมทนาบุญกับเปิ้น เพราะว่าเปิ้นตั้งอกตั้งใจ๋ ได้เป๋นท่านพระมหา ได้เป๋นสูงๆ ขึ้นไปนู่นปู้น อนาคตกว้างไก๋ เปิ้นก็มีโครงก๋านสนับสนุนกั๋นดู มีโครงก๋านสนับสนุนโบสถ์เข้าพรรษา มีหลายๆ โครงก๋าน ศรัทธาญาติโยมตังหลาย ใผตี้ว่า โอ้ ใค่โบสถ์แต๊เน่อ แต่บ่มีปัจจัยเพียงพอ บ่มีอันนั้นอันนี้ต๋าม แล้วแต่อย่างใดก็ต๋าม ก็สามารถลองไปปรึกษากั๋นเปิ้น ปรึกษาเปิ้นว่า อย่างอี้ อย่างอี้ ต๋ามวัดต๋ามวา ต๋ามโครงก๋านเปิ้น เปิ้นมีโครงก๋านหลายๆ โครงก๋าน เปิ้นสนับสนุนหื้อมีก๋านโบสถ์กั๋น หรือว่าใผตี้ว่าบ่ฮู้จะไปติดต่อตางใด บ่ฮู้ว่าจะไปอย่างใด หรือหันเปิ้นด้อยโอกาส เปิ้นใค่โบสถ์ แต่เปิ้นด้อยโอกาส โดยปัจจัยหลายๆ อย่าง ก็โทรมาติดต่อกั๋นได้ โทรมาติดต่อตี้เบอร์โทรศัพท์ของตุ๊ปีแดงวัดโมงน้อยได้ ตุ๊ปีก็จะแนะนำ อยู่ใก้ตางใด ใค่โบสถ์ตางใด จะแนะนำหื้อว่า หื้อไปติดต่อตี้หั้นตี้นี่ นี่ หลายๆ จังหวัด หลายๆ อำเภอก็สามารถโทรมาถาม จะเป๋นสื่อกลางหื้อ หรือว่าใผใค่มาโบสถ์อยู่ตี้วัดมงน้อย ใค่ไปเฮียนหนังสือ ก็สามารถมาติดต่อได้เหมือนกั๋น ตี้วัดมงน้อยของเฮาก็มีก๋องทุน แล้วก็มีผู้ใหญ่ใจ๋ดี ตี้จะคอยอุปถากอุปถัมภ์ หื้อโบสถ์เฮียน ได้เฮียนได้ศึกษากั๋นได้ นี่ ก็บ่ต้องมีค่าใจ๊จ่ายใดๆ ก็สามารถเข้ามาปรึกษา โทรมาปรึกษากั๋นได้ หรือว่าแนะนำกั๋นมาได้ ก๋านแนะนำคนมาโบสถ์เป๋นบุญมหาศาลนะ ศรัทธาญาติโยม เหมือนเฮาสร้างพระเจ้าไว้ในวัดนั่นน่ะ อันนี้เฮาสร้างพระเจ้าตี้มีจีวิต ยิ่งเฮาแนะนำหื้อเปิ้นมาโบสถ์ เหมือนกับว่าเปิ้นได้เกิดใหม่ในพระพุทธศาสนา โอ้ย คนนี้เปิ้นตุ๊กข์ยาก เปิ้นลำบาก เออ เปิ้นนี่เปิ้นมีปัญหา โอ้ แนะนำกั๋นมา แนะนำมาปุ๊บ ก็เหมือนเฮาจุบจีวิตเปิ้นขึ้นมา หื้อเปิ้นได้มาเป๋นโตเป๋นต๋นในบวรพระพุทธศาสนา เปิ้นมาโบสถ์ปุ๊บ เปิ้นตั้งอกตั้งใจ๋ สวดมนต์ภาวนาทำวัตร ตั้งอกตั้งใจ๋เล่าเรียนศึกษา เฮาก็ได้บุญกุศลทวีคูณกั๋นไป ยิ่งเปิ้นอยู่เมินเข้าเมินเข้า จากสามเณรมาเป๋นพระภิกษุ มาเป๋นตุ๊ปู่ตุ๊ปอ เฮาก็ยิ่งได้บุญได้กุศล เหมือนกับเฮาเอาลูกเฮามาโบสถ์เหมือนกั๋น ศรัทธาญาติโยม บุญกุศลมันทวีคูณ ยิ่งมีคนกราบ คนไหว้ คนนับถือ บุญบารมีเปิ้นก็จะแผ่มาเถิงเฮานะ ก๋านไปโจนคนโบสถ์ หรือว่าแนะนำคนมาโบสถ์นี่ เฮาไปมองข้ามเน่อ บ่ใจ้ลูกใจ้หลาน ใผก็บ่ฮู้ บ่เอาอะ บ่ยุ่ง มันก็บ่ได้ คือคนเฮาเกิดมาเป๋นมนุษย์มีจีวิตเหมือนกั๋น ใจ๊จีวิตเหมือนกั๋น แต่มันหาตางเลิกตี้บ่ได้ บางครั้งเปิ้นหาตางออกบ่ได้ เฮาก็ก้อยแนะนำ ก้อยไปโจนเปิ้น เออ อย่างอี้มันมีใผอยู่ มีใผดูแล ไปโบสถ์บ่ อย่างน้อยเนี่ย เฮาแนะนำ เฮามีใจ๋กุศล มีจิตใจ๋ตี้เป๋นกุศล แนะนำเปิ้นมาในตางตี้ดี ได้มาศึกษาพระธรรมวินัย ก็ถือว่าเฮาเป๋นป้อเป๋นแม่ของเขาคนนึ่ง ได้บุญได้กุศลมหาศาล เหมือนสร้างพระเจ้าไว้ในวัดเหมือนกั๋น เฮาสร้างเปิ้นไว้ในโบสถ์วิหารต่างๆ ก็ต๋าม หรือตี้ไหนก็ต๋าม มีคนมากราบมาไหว้เนี่ย เฮาหันเปิ้นกราบเปิ้นไหว้พระเจ้าตี้เฮาสร้าง เฮาปลื้มปีติ ดีใจ๋ นั่นคือบุญเกิดจากใจ๋ของเฮาอันดับแรกละ โอ้ สร้างไว้บ่เสียหลายเนาะ มีคนมากราบมาไหว้มาปู๋จา เหมือนกั๋น ยิ่งเปิ้นกราบเปิ้นไหว้เปิ้นปู๋จา เปิ้นเคารพนับถือ บุญบารมีเปิ้นเพิ่มขึ้นมา เฮาก็ได้บุญได้กุศลเพิ่มโตยไปแหม นี่ บ่ใจ้บ่ฮ้ายบ่ดีนะ ไปมองข้ามเน่อ เพราะฉะนั้นใผมีลูกมีหลาน มีคนฮู้จักมักจี่ก็แนะนำกั๋นมา แนะนำกั๋นมาโบสถ์ มาเป๋นตุ๊เจ้าพระเณรอยู่ในวัดในวา มาจ้วยกั๋นทะนุบำรุง มาจ้วยกั๋นส่งเสริมพระพุทธศาสนาของเฮา ตึงวันนี้มันลดน้อยถอยลงไป ถอยลงไป ไอ้ตี้บ่ดีก็จ้างเปิ้น เรื่องของเปิ้น อันนั้นก็ป่อยไป อันนั้นก็เป๋นกรรมของเปิ้น ไอ้เฮาก็มองในแง่ตี้ดีๆ ตี้ดีเปิ้นก็มีนัก อันบ่ดีก็มีหลาย เพราะฉะนั้นมันมีตึงสองด้านเสมอกู้อย่าง บ่ว่าจะเป๋นมนุษย์ปุถุชน บ่ว่าจะเป๋นอะหยังก็ต๋าม มันมีสองด้านทั้งนั้น มีด้านดีกับด้านบ่ดี เฮาพยายามผ่อในด้านตี้ดีของคน เพราะใจ๋เฮาเป๋นกุศล ใจ๋เฮากึ๊ดดี อู้ดีทำดี มันก็เป๋นบุญเป๋นกุศลกับเฮาละ ไปจ้องจับผิด จะไป คอยเป๋นกล้องวงจรปิด ติดต๋ามล่ามตวยกู้ข่าวกู้งาน มันก็บ่ดี มันจะเป๋นวิบากกรรม สุดท้ายมันจะย้อนเข้าโตเก่า ตี้ไปด่าไปว่าไปนี่เปิ้นไว้ ไปดูถูกเปิ้นไว้ สุดท้ายมันเข้าโตนะ กงกรรมกงเกวียน มันหมุนเวียน ตราบใดถ้าบุญเฮาผ่องลงไปนี่ บุญเฮาตี้ทำไว้ บุญเก่าก็ต๋าม บุญใหม่ก็ต๋าม ตี้เฮาทำไว้มันลดน้อยถอยลงไป ลดน้อยถอยลงไป ถอยลงไปปุ๊บ ไอ้ตี้เฮาได้ไปสร้างไปทำ ไอ้กรรมบ่ดีนั่นแหละ มันจะโสมเข้ามาทันที เพราะว่าบุญเก่าของเฮามันอ่อนแรงลงไปดู ถ้าใผสั่งสมบุญไว้ติ๊กๆ สร้างแต่คุณงามความดีไว้ติ๊กๆ นี่ บุญตี้เฮาได้สร้างได้ทำ ตึงบุญเก่าบุญใหม่ มันจะผนึกก๋ำลังหื้อมันแข็งแรง ไอ้ตี้บ่ดีต่างๆ นะ มันก็จะอ่อนลดน้อยถอยลงไป แต่มันก็ยังลบล้างกั๋นบ่ได้ เพียงแต่ว่ามันอ่อนแรงลงไป และผลดีมันก็ส่งหื้อเฮาติ๊กๆ นี่ เพราะบุญกับบาปมันลบล้างกั๋นบ่ได้ ศรัทธาญาติโยม จะล้างอย่างใด จะเอาอะหยังมาล้างอย่างใดก็ต๋าม มันลบล้าง แล้วก็แตนกั๋นบ่ได้ ใผทำอย่างใดมันก็ได้อย่างอั้น ฮักแต๊เน่อ ขอแตนเต๊อะ มันก็บ่ได้ ขอเอาวิบากกรรมนั้นมาตังเพเต๊อะ อินดูลูก อินดูคนนั้นคนนี้ มันก็บ่ได้ ใผทำอย่างใดมันก็ได้อย่างอั้นต๋ามกรรม มันเป๋นสัจธรรม เปิ้นฮ้องว่ากฎแห่งกรรมนั่นแหละ ศรัทธาญาติโยม เอาละ อู้ไปอู้มาวันนี้ ตุ๊ปี้ก็ได้เอาปกิณกะ เกี่ยวกับเรื่องของก๋านหื้อป๋ง หื้อปล่อยวาง หรือว่าจะไปเสียดาย นี่ หลายๆ หัวข้อตวยกั๋น ก็จะทยอยอู้ไปเรื่อยๆ จะอู้จะเล่ากั๋นไป แล้วช่วงท้ายรายก๋านนี่ เฮาก็จะได้เปิดสายเหมือนเก่าเหมือนหลัง เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ว่าวันนี้ใผไปวัดตังใด ไปอย่างใด ดินฟ้าอากาศเป๋นอย่างใด ก็เบอร์โทรจดเอาไว้เน่อ ใผตี้ก่ำลังเข้ามาฟังอยู่ หรือว่าฟังประจ๋ำอยู่แล้ว เบอร์โทรมีอยู่แล้ว กั๋นลืม จดเอาไว้เน่อ เบอร์โทรศัพท์ สายหน้าไมค์ของห้องส่งวิทยุ วัดโมกน้อยของเฮา ก็เบอร์โทรศัพท์ 082 611 2245 082 611 2245 ก็สามารถโทรมาอู้มาเอ่ยกั๋นได้ หลังช่วงท้ายรายก๋านเกิ่งชั่วโมง เฮาจะเปิดสายหน้าไมค์ แต่ต๋อนนี้ยังบ่เปิดเตื้อนะ ไปฟังโทรมาเตื้อเน่อ เดี๋ยวมันอู้ไปแล้ว เดี๋ยวมันบ่ได้อรรถรส มันจะปุ๊ดเกิ่งปุ๊ดก๋าง เหมือนเฮาผ่อโทรทัศน์นั่นกะ ผ่อหนังนั่นแหละ ศรัทธาญาติโยม ก่ำลังผ่อ ก่ำลังลุ้น ก่ำลังมัน โฆษณาแหมแล้ว มันจึงใจ๋ขึ้นเน่อ ต๋อนเป๋นละอ่อนเป๋นอั้นเหมือนกั๋นนะ ก่ำลังลุ้น อุ๊ย ลุ้นนางเอกกับนางร้ายก็ก่ำลังจะตบกั๋น อ้าว โฆษณาแหมแล้วนะ ธรรมดาเนาะ แต่รายก๋านของเฮายังบ่ต้องโทรมาเตื้อเน่อ ยังบ่ต้องโทร เอาไว้โทรช่วงท้ายรายก๋าน จดเบอร์โทรกั๋นเอาไว้ก่อน 082 611 2245 เอาละ ศรัทธาญาติโยมตังหลาย แต่เจ๊าเกริ่นไปว่า วันนี้เฮาจะเอาเรื่องอย่าเสียดาย หรือจะไปเสียดาย บ้านเฮาตี้เปิ้นว่าน่ะ มีอะหยังพ่อง จะไปเสียดาย เพราะในจีวิตเฮาตึงวันนี้ เฮาใจ๊ ต่างคนต่างใจ๊จีวิตในแต่ละวันต่างกั๋นไป บ่เหมือนกั๋น ใผมีหน้าตี้หยังก็ไป ใผมีหน้าตี้หยังก็ทำไป ดีพ่องฮ้ายพ่องอะหยังพ่องก็แล้วแต่ ไปฟังโทรมาเตอเน่อ ยังบ่ฮับสายเตอนะ ต๋อนนี้ ก็ขออนุญาตปิดก่อน ยังบ่ฮับสายเตอ เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านใจ๊จีวิตของคนเฮานี่นะ มันลดน้อยถอยลงไป เฮาใจ๊จีวิตมา เฮาลองมาทบทวนว่า ต๋อนนี้เฮาอายุเต้าใด ตั้งแต่เกิดมาอายุเต้าใด เฮาใจ๊จีวิตไปเต้าอั้น กู้สิ่งกู้อย่างมันก็สึกหรอไปต๋ามกาลเวลา แต่ก่อนต๋อนเป๋นหนุ่มนี่ โอ้ย หล่อนี่ โป้โต้ สาวนี่เต็มนั่น แต่ก่อนนี่เป๋นสาวนี่งาม งาม มีก้าหนุ่มๆ มาแอ่ว โหขึ้นได้ปอบ่แห้ง แต่มาผ่อสภาพต๋อนนี้เป๋นอย่างใด นี่ มันบ่มีอะหยังเต้งแต๊แน่นอน บ่มีอะหยังตี้จะอยู่คงตี้ เพราะฉะนั้นแล้ว อะหยังก็ต๋าม ก๋านใจ๊จีวิต อันใดตี้มันผ่านไปแล้ว หื้อเฮาละเลิกเห ป่อย บ่ต้องไปยึดติดมัน เปิ้นว่าอย่าไปเสียดายเวลาของจีวิต นี่ ข้อตี้หนึ่ง เวลาของจีวิตก็คือ จีวิตของเฮาลดน้อยถอยลงไป เฮาควรเลิกเสียดายอดีตตี้ผ่านมา อย่างตี้ว่าน่ะ เฮาเกยงาม เกยหล่อ เฮาเกยรวย เฮาเกยอะหยังต่างๆ นานา จะเป๋นอดีตตี้เป๋นบทเรียนตี้เจ็บช้ำ เป๋นบทเรียนตี้ดีงามอะหยังก็ต๋าม เพราะว่าเวลาของเฮาในแต่ละวัน วันคืนล่วงไป ล่วงไปนะ เปิ้นว่า คือ 24 ชั่วโมง ครบ 24 ชั่วโมงปุ๊บก็เป๋นแหมวันนึ่ง ครบ 24 ชั่วโมงก็เป๋นแหมวัน แล้วแต่ว่าใผจะใจ๊จีวิตอย่างใด ตี้มันผ่านไปแล้วก็จ๋ำมันเต๊อะ ฮ้ายพ่องดีพ่อง ก็ถือว่าเป๋นบทเรียน เฮาบ่ต้องไปเสียดายในอดีต เสียดายแต๊เน่อ แต่ก่อนนี่งาม งาม บ่าเดี่ยวเขี้ยวสักซี่ก็บ่มีอะ นี่ บ่ได้ว่าใผนะ บ่ได้เน็บแนมเน่อ อันนี้อู้ต๋ามสภาพ มันเป๋นก๋าน เปิ้นฮ้องว่ามันร่วงโรยไปต๋ามกาลเวลา มันสึกหรอไปต๋ามกาลเวลา บางทีก็ลุกก็โอย นั่งก็โอย เปิ้นฮ้องลุนตะลุกนั่นนะ ก่อนจะลุกเธอยกก้นขึ้นก่อน เอามือลง ยกก้นขึ้น ก้นมันหนักเหลือโหมัน มันก็มันสึกหรอไป บางคนก็ลุกก็โอย นั่งก็โอย เจ็บแข้ง เจ็บขา เจ็บเข่า เจ็บหั้น เจ็บนี่ โรคภัยก็มารุมเร้าแหมต่างๆ นานา ยังบ่เหมือนก่อนเหมือนเก่าเนาะ ไปไหนก็เสียดายเป๋นหนุ่มเป๋นแน่นนะ มันนานาจิตตัง เปิ้นถึงบอกว่า เวลาของจีวิตคนเฮาเนี่ย มันลดน้อยถอยลงไปตึงวันตึงวัน เฮาควรเลิกเสียดายในอดีตได้แล้ว ป่อยไปต๋ามกาลเวลา ข้อตี้สอง ความสุขบ่ได้เกิดจากมีเต้าใด แต่ความสุขอยู่ตี้เฮาปอใจ๋เมื่อนั้น มันก็แม่นอย่างตี้เปิ้นว่า ศรัทธาญาติโยมตังหลาย ตี้เฮาเป๋นตุ๊กข์ตึงวันนี่หยัง เพราะเฮาบ่ฮู้จักปอ บ่ฮู้จักปอ ต๋าหันก็ตัณหา หันอันนั้นก็ใค่ได้ หันอันนี้ก็ใค่ได้ หันเปิ้นมีก็ใค่มี หันเปิ้นได้ก็ใค่ได้ บ่ฮู้จักปอ ก่อนเฮาใจ๊จีวิตอย่างปอเพียง เฮาใจ๊จีวิตอย่าง มีเต้าใดกิ๋นเต้าอั้น จีวิตก็มีความสุข ครอบครัวก็มีความสุข ก่อนเฮาฮู้จักว่ากำว่าปอ เฮาจะไปดิ้นรนอะหยัง ในเมื่อเฮาก็มีปอแล้ว มีกิ๋นมีใจ๊ บ่อดบ่อยาก บ่มีหนี้บ่มีสิน อยู่กิ๋นไป ใจ๊จีวิตมีความสุขไป นี่ นี่เปิ้นฮ้องว่า ความสุขมันบ่ได้เกิดจากว่ามีเต้าอั้นเต้าอี้ ถึงจะมีความสุข รวยแล้วมีเงินเต้าอั้นเต้าอี้จะมีความสุข เฮาจะไปฮู้กับเปิ้นได้อย่างใดล่ะ ว่าเปิ้นรวยล้นฟ้าแล้วเปิ้นจะมีความสุข ในใจ๋เปิ้นน่ะ เฮาก็ไปฮู้จากเปิ้น เปิ้นอาจจะมีอะหยังแอบแฝงอยู่ตังในใจ๋ของเปิ้น แต่เปิ้นบ่บ่งบอกหื้อเฮาฮู้ แต่ภายนอกเฮาหันเปิ้นร่ำเปิ้นรวย นึกว่าเปิ้นมีความสุข ความสุขมันอยู่ตี้ความปอใจ๋ของเฮาเอง ศรัทธาญาติโยมตังหลาย คันเฮาปอใจ๋มีเต้าอี้ กิ๋นเต้าอี้ อยู่ตี้อี้ มีความสุขแล้ว นั่นก็เป๋นความสุขแล้ว เฮาบ่ต้องไปดิ้นรนค้นคว้าหาอะหยังแล้ว เอาปอมีตี้เฮาอยู่ เฮากิ๋น เฮาอยู่ได้ บ่เดือดร้อน เฮามีกิ๋นมีใจ๊ ปอเอื้อเฟื้อเผื่อแผ่คนนั้นคนนี้ได้ ปอกิ๋นปอใจ๊นั่นแหละ เต้าอั้นก็ปอละ มีความสุขละ บ่ต้องไปรวยแข่งคนอื่นเปิ้น บ่ต้องไปอยากดีอยากเด่นอยากดังเหมือนคนอื่นเปิ้น เพราะทุกคนมีความดีในโต เฮาหันความดีในโตของเฮา เฮาต้องผ่อในความดีในโตของเฮาก่อนว่า เฮามีดีอะหยัง ในเมื่อเฮาค้นในโต เฮาค้นโตต๋นของเฮาพบแล้ว ปะแล้วว่า อ๋อ เฮาต้องก๋านเต้าอี้ เฮามีความปอเต้าอี้ เนี่ย จีวิตก็มีความสุขแล้ว บ่เครียด บ่ซีเรียส ความดันบ่ขึ้นหรอก ก่อนไปลนตวยเปิ้น หันเปิ้นอย่างอั้นอย่างอี้ ก็ใค่ได้ใค่มีใค่นี่ บ่ฮู้จักปอ มันก็ไปมีความสุข มันตึงตุ๊กข์ ตึงก๋าย ตึงใจ๋ ข้อตี้สาม มีพบ มีพราก มีจาก มีลา มันเป๋นเรื่องธรรมดา ศรัทธาญาติโยม เกิดแก่เจ็บต๋าย มันเกิดขึ้นหมดกับกู้คน ในเมื่อเฮาฮู้แล้วว่ามันสักวันนึ่ง บ่วันใดก็วันนึ่ง เฮาก็ต้องพลัดพรากจากกั๋นไป บ่ว่าจะเป๋นคบกั๋นเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นโผเป๋นเม เป๋นเปิ้นเป๋นฝูง เป๋นอะหยังก็ต๋าม ฮักกั๋นแปงกั๋นสักเปงใดก็ต๋าม บ่เมินบ่นาน เถิงเวลามันก็ต้องจากกั๋นไป เปิ้นบ่จากก็เฮาจาก เพราะฉะนั้นเปิ้นหื้อเฮาเนี่ย ฮู้ว่ามันเป๋นสัจธรรม มันเป๋นเรื่องธรรมดา บ่มีใผอยู่ข้างฟ้าได้ เฮาก็สามารถตี้จะฝึกจิตฝึกใจ๋ของเฮาเนี่ย หื้อสบายสบาย ฝึกว่า เออ สักวันเฮาก็ต้องอยู่คนเดียว สักวันเฮาก็ต้องจากเปิ้นไป หรือเปิ้นจากเฮา จะจากเป๋นจากต๋ายบ่ฮู้ละ มันก็ต้องมีก๋านพลัดพรากจากกั๋นไป บ่มีอะหยังตี้จะมาอยู่คงตี้ ฮักกั๋นแปงกั๋นสักเปงใด มันก็ต้องแยกย้ายกั๋นไป เฮาต้องฝึก ฝึกหื้อมันชิน ฝึกหื้ออยู่ เหมือนตุ๊เจ้าพระเณรน่ะ เปิ้นฝึกหื้อปล่อยวาง นั่งสมาธิ หื้ออยู่โตคนเดียว หื้ออยู่ หื้อเอาใจ๋มาอยู่กับโต เหมือนเฮาอยู่คนเดียว อยู่บนโลกเนี่ย มีเฮาคนเดียวอยู่ในก๋างป่าเนี่ย เฮาจินตนาก๋ารนั่ง ลองนั่งหลับต๋าแล้วนั่งว่า เออ เฮามาคนเดียว เฮาไปคนเดียว ต๋อนนี้เฮาอยู่คนเดียว อยู่กับลมหายใจ๋ของเฮาคนเดียว อยู่กับธรรมชาติ ก็คืออยู่ก๋างป่าก๋างดอยก๋างน้ำตก จินตนาก๋ารนึกไป